안녕하세요. 자, 비염으로 고생하신 분들, 오늘 이 영상 끝까지 잘 한번 보시기 바랍니다. 지금 현재 여러분들이 보고 계신 이 장면은 비염을 완벽하게 치료할 수 있는 기구를 만드는 과정을 보여드리는 건데요. 자, 여러분들, 제가 이제 최근에 이 비염이라는 단어를 이 유튜브에 한번 쳐봤어요. 그랬더니 참 다양하게 방법들 많이 나와 있대요. 근데 그 방법들을 가만히 보니까 제가 볼 때는 다 웃기더라고요. 이게 근본적인 치료 그 방법이 아니에요. 뭐 이렇게 식염수로 뭐 코를 휘쳐내는 거, 뭐 과산화수소기 뭐 귀에다 이렇게 뭐 하는 거. 근데 이런 것들이 진짜 그 치료가 됩니까? 그 일시적인 거잖아요. 제가 봤을 때는 저도 옛날에 이 식염수 청소도 해보고 이렇게 이제 시도를 해봤는데 사실 못하겠더라고요. 그래서 저는 포기를 했는데, 사실 저도 그 이 비염으로 한 30년 넘게 고생을 했어요. 진짜 고생 많이 했죠. 이 비염이 사실상 뭐 이렇게 별것이 아니라고 이렇게 생각을 했었는데 참 이거 은근히 사람 죽이더라고요. 그래서 제가 이제 제 나름대로 이렇게 그 방법을 찾아서 이렇게 해보니까 너무나도 좋은 거예요. 사용하기도 간편하고 뭐 이 부작용 뭐 그딴 거 절대 없어요. 그러니까 여러분들 안심하시고, 또 있지도 않는 그런 뭐 근거도 없는 것을 이렇게 공개적인 영상을 이렇게 유튜브에 올리면서 여러분들한테 헛소리고 있는 것은 아니니까 일단 여러분들 한번 잘 보시고 따라해 보시기 바랍니다. 사실 이 그 비염은 이 완치라는 게 굉장히 힘들어요. 이게 99.9% 완치가 됐다 하더라도 항상 1%는 남아서 사람을 괴롭힙니다. 왜 그러느냐? 이게 이 코라는 것이 항상 노출돼 있잖아요. 그 환경 요소에 따라서 이 그 코라는 것은 자꾸 그 변화를 겪기 때문에 그 상황에 따라서 그 또 어떤 컨디션에 따라서 이 코는 그 시도 때도 없이 변해요. 그때마다 여러분들 고통스럽게 막 식염수 갖다 부수고 뭐 이렇게 과산화수소 그 답도 없는 걸 하실 거예요. 근본적인 방법. 자, 이 방법을 제시를 하는 겁니다, 오늘. 그러니까 여러분들 이 영상 보시고 뭐 이렇게 뭐 저거 뭐 장사하려고 하는 거 아닌가, 또 그런 의심부터 하지 말고요. 일단 한번 여러분들 따라 해봐요. 그런데 지금 이 영상을 여러분들 보시니까 어때요? 이거 뭐 저걸 어떻게 만들어? 이제 그런 생각이 드시죠. 물론 그게 저도 가장 큰 걱정이기는 하나, 뭐 손재주가 있고 하신 분들은 뭐 만들 수도 있을 거예요. 하여튼 어찌됐든지 간에 이 비염을 근본적으로 어떤 그 치료를 할 수 있는 방법을 찾아야 돼요. 그런데 이 방법은 의외로 굉장히 그 효과적인 측면에서 탁월한 것 같아요. 그러니까 뭐 코피가 잘 난다든지 뭐 하여튼 저도 코피는 엄청 났습니다. 좀. 또는 코가 간질간질한다든지 항상 뭐 메마른다든지 뭐 갖가지 있잖아요. 뭐 통틀어서 비염 뭐 이게 한꺼번에 싹 다 해결이 될 수 있는 이런 그 문제를 이 하나로 해결이 될 수가 있는 거예요. 물론 사람 체질에 따라서 어떤 그 면역력에 따라서 뭐 차이점은 있을 것 같아요, 분명히. 그렇지만 이거는 근본적인 어떤 그 자석 치료 그 원리에 입각해서 이렇게 그 보면은 상당히 그 의미가 있어요. 근데 이제 한 가지 주의할 점은 너무 이 그 자석을 함부로 이렇게 남용을 해서는 안 된다는 점. 자, 이런 것들이 굉장히 필요를 하거든요. 그래서
이거를 어떻게 어떤 방식으로 사용을 할 것인가, 자, 이 방법을 제가 오늘 좀 알려드릴 거예요. 그러니까 일단 의심부터 하지 마시고 한번 따라서 해봐요. 신기해요. 아무리 코가 메마르고 빡빡하고 또 뭐 코피가 나고 뭐 문제가 있다 손치더라도 일단 갖다 들이대면은 변화가 오니까 코가 촉촉해지면서 숨쉬기도 좋아지고 하여튼 좋아요. 그래서 오늘 제가 이제 알려드릴 건데 일단 이렇게 완성이 됐어요. 자, 이제 이걸 어떻게 쓸 것인가, 이 자석을 어떻게 그러면 활용을 할 것인가. 자, 지금부터 이제 이용하는 방법을 제가 자세하게 알려드릴 테니까 잘 보시고 따라해 봐요. 자, 이게 핫팩이에요. 핫팩. 여러분들 핫팩 잘 아시죠? 핫팩. 가정에 뭐 핫팩 다 있잖아요. 없으신 분들은 또 사면 되고. 이게 되게 핫팩이 한 뭐 500원, 400원에서부터 다양하게 있는 것 같아요. 뭐 500원, 550원, 600원 이렇게 있는데 핫팩을 이렇게 딱 문지르면 뜨거우시잖아요. 이런 것도 여러분들이 더 잘 아시니까. 자, 이렇게 막 문질러서 뜨거워지면 이거를 이렇게 반으로 딱 나눠요. 이렇게 양쪽으로 딱 나눈 다음에 이렇게 딱 대줘요. 이렇게 그러면 이렇게 이제 이게 마스크처럼 이렇게 돼. 이 부분이 코가 닿는 거예요. 그 다음에 자석, 자석을 이쪽 뒷면에다가 지들끼리 딱 이렇게 붙으려고 면에다 이렇게 딱 붙여줘요. 이게 이제 이렇게 붙여주면 이게 그 열이 이렇게 서서히 이렇게 올라가거든요. 이게 뜨거워져요. 온열, 자석 온열, 이게 굉장히 신기한 거예요. 이게 보통 신기한 게 아니에요. 이렇게 딱 붙이면 이렇게 이런 식으로 되죠. 이렇게. 자, 이렇게 딱 되면은, 자, 이 부분을 자, 이게 이제 콧잔등이면 콧대가 이렇게 있겠죠. 콧대가 이렇게. 그러면은 이게 이제 여기 콧구멍이고 콧잔등 위에다가 이렇게 설차 이렇게 이제 올려주는 거예요. 이렇게 올려주면 이게 이제 온열 이 찜질이 되는 건데 이게 상당히 그 의미가 있어요. 이제 어떤 이 그 세균들이 열에 약하잖아요. 근데 이게 이제 이 그 비염은 굉장히 이게 그 뭡니까 광범위하잖아요. 그 증상들이 뭐 이렇게 대부분 보면은 뭐 알레르기성 비염, 뭐 혈관성 비염, 뭐 알레르기성 체질, 뭐 비염, 콧물, 코막힘, 뭐 재채기, 뭐 이런 것들이 굉장히 다양하단 말이에요. 이게 어쨌거나 통틀어서 다양성을 보면은 굉장히 광범위하더라고요. 그러니까 여러분들이 막 그 이제 유튜브라든지 뭐 네이버 검색을 해서 잘 알고 계실 거예요. 이제 그런 세세한 것까지는 여러분들이 더 잘 알고 있기 때문에 뭐 얘기를 안 해도 잘 아시리라 생각이 돼요. 이게 대개가 그 이렇게 이제 코가 말이에요. 이렇게 건조해졌을 때, 이 건조 방이 어떻게 굉장히 그 건조해졌을 때 가장 빨리 영향을 받는 게 이게 코잖아요, 코. 자, 그랬을 때, 여러분들 그, 보면은, 코가 건조해져서 막 마르고 간지럽고 막 그랬을 때, 우리가 이렇게 이제 그 뜨거운 물을 그 종이컵에다 딱 받아서 코에다 딱 대고 있으면은 이 코에 어떤 그 수분이 이렇게 그 돌면서 코가 조금 이렇게 이제 시원해지는 그 느낌이 있잖아요. 자, 이게 희한하게도 이걸 이 자석을 이렇게 코에다 딱 갖다 대고 조금만 있으면은 신기하게도 이 코 안에 점막이
그 어떤 수분 온기가 이렇게 돌면서 편안해지는 그런 느낌이 와요. 그러면서 이거는 결론적으로 이 자석이라는 것은 어떤 그 통증을 치료하는데 굉장히 그 어떤 유익한 그런 그 기능이 있단 말이에요. 이 자석의 원리가. 그러면 이 지금 현재 이 방법은 모든 것 여러분들 아주 이 그 뭡니까 지금 이 영상을 보신 분들은 안 해보던 것 없이 다 해봤을 거예요. 그런데 이 그 수술은 말이죠. 최악의 상황에서 생각을 해봐야 돼요. 이 수술을 한다고 해서 이 비염이 없어진다든지 뭐 치료가 완벽히 된다든지 그런 게 아니더라고요. 그렇기 때문에 이 수술 코에다 칼을 댄다는 것은 진짜 신중히 생각을 해야 돼요. 그러니까 자, 이 방법은 누구나 쉽게 편안하게 해볼 수 있는 그런 방법이기 때문에 한번 해볼 만 하단 말이에요. 그러니까 이거를 일단은 이제 사용을 하는데 중요한 것은 뭐냐면은 핫팩을 이렇게 대서 자석이 이렇게 온도가 올라가면 굉장히 이게 뜨거워요. 이렇게 딱 대고 있으면은 굉장히 이렇게 온도가 높게 올라가 있을 때는 뭐 이렇게 40도 막 50도 이렇게 올라간단 말이에요. 그랬을 때 무심결에 갖다 이렇게 코에다 갖다 딱 들이대 버리면은 코에 화상을 입을 그런 우려성이 있기 때문에 이런 점들은 여러분들이 조심을 해야 돼요. 이 코를 갖다 이제 그 코에다 대기 전에 항상 손으로 만져서 이렇게 딱 이렇게 만져가지고 이렇게 뭐 되지 않을 정도로 이렇게 너무 뜨거워졌으면은 이렇게 그 문지르면은 열이 내려가요. 그랬을 때 예, 딱 갖다 대면은 신기하게도 코가 이 그 어떤 그 메마른 코가 서서히 그 수분이 이렇게 그 돌면서 편안해진 그런 이제 느낌이 와요. 이렇게 해서 이제 사용을 하는데 이게 이제 뜨겁다 보니까 이 그 코가 빨개질 수가 있어요. 뭐 그렇다고 해서 뭐 그 딸기 코가 되느냐 그렇지는 않아요. 이게 뜨거워졌기 때문에 뜨거워진 상태에서 됐기 때문에 약간 이게 뛰고 나면 불구스름하게 되기는 되는데 금방 원상태로 회복이 되니까 걱정은 안 해도 돼요. 그런데 이게 너무 뜨거워졌을 때 하게 되면은 이게 화상의 어떤 우려는 있거든요. 그런 것은 여러분들이 좀 주의할 필요가 있어요. 그러면 이거를 이제 어떻게 그 사용을 해야 되느냐? 이게 중요한 게 뭐냐면은 시간이에요, 시간. 자, 코가 굉장히 빡빡하고 안 좋고 이제 이러는데 이거를 뭐 계속해서 이렇게 붙이고 있으면 코가 더 빨리 낫지 않겠느냐? 그건 천만의 말씀이고요. 절대 그렇게 하면 안 되는 거예요. 자, 일회 사용을 할 때에 20분에서 30분이 넘어가면 절대 안 돼요. 이 어떤 분들은 이 자석이 좋다고 하니까 계속 붙이고 있으면은 더 빨리 낫을 거 아니냐 그렇게 생각하시는 분들이 대부분인데 이 자석은 절대 그렇지 않아요. 오래 붙이고 있으면 오히려 그게 더 역효과가 생긴단 말이에요. 그렇기 때문에 오래 하면 안 되고 그러면은 하루에 한 2번 정도 아침에 한 번 저녁에 한번 그 침대에 누워서 콧잔등에다가 딱 연겨놓고 15분에서 한 20분 정도 이렇게 있으면 돼요. 그럼 아침에 한 번, 오후에, 저녁에 한 번, 이렇게 잘 때게 잠시 이렇게 두면 됩니다. 그런데 아침에는 굳이 이렇게 출근하시는 분들은 이거를, 이 코가 빨개지면은 좀 보기 싫으니까 이 핫팩을 하지 말고 그냥 이것만, 뭐 핫팩을 꼭 하지 않아도 아무 상관없어요. 핫팩을 하는 이유는 굉장히 이제 코가 심하고 그러니까 이거는 이제 어떤 근본적인 그 이렇게 치료가 되는 거죠. 근본적인 안에 어떤 그 세균들을 서서히 잡아 죽이는 그런 역할을 하기 때문에 꾸준하게 사용을 하게 되면은 그 뭐 어떠한 뭐 그 뭐 식염수라든지 뭐 이 그 식염수하고 청소하는 게 결론적으로는
좋지 않다고 그래요. 그게. 그러나 이거는 어떠한 코에 그 영향을 주지 않고 이렇게 해볼 수 있다는 점에 대해서 굉장히 그 좋은 것 같아요. 그러면 아침에 이렇게 출근하실 때는 잠시 일어나서 뭐 10분이고 15분이고 코에다 이렇게 딱 이렇게 얹어 놓고 있어요. 일어나기 전에 잠시 딱 오늘 뭐 어떤 일을 할 것인가 잠시 생각을 해가면서 이거를 딱 올려놓고 15분 내지 한 20분 정도 이렇게 아침에 내주시고, 저녁에는 또 오셔서 이렇게 온열로 이렇게 해주면 되는 거예요. 이게 이제 굉장히 아침에 한번 달고 나면은 저녁까지 이게 계속 가거든요. 이 그 뜨거운 기가. 그러니까 특히나 이제 학생들이라든지 뭐 이렇게 공부하는 학생들, 이제 이런 학생들은 이렇게 엎져 있으면 코가 더 맹맹해갖고 빡빡하고 굉장히 아주 그 신경이 굉장히 쓰이거든요. 이런 학생들은 이제 그 이렇게 공부를 하면서도 이게 굉장히 또 유용하게 이렇게 그 사용할 그 부분이 또 많이 있어요. 자, 이거를 다시 뜯어서 이렇게 딱 한 다음에 자석을 이렇게 이제 착착해 자기들이 붙으려 한 자연스럽게 이렇게 붙으려 한 부분을 이렇게 붙여줘요. 그 다음에 또 반대편도 이렇게 자기들 이렇게 붙으려고 면을 이렇게 붙여줘요. 이렇게. 자, 이렇게 딱 붙여주고, 이제 이렇게 이제 공부를 학생들 하다 보면은 이게 목이 뻐근하고 이렇게 정신 집중력이 잘 안 되고 할 때 있거든요. 그러면은 이 그 목 뒤에 있잖아요. 목 뒤에. 이랬어. 이거는 제가 뭐 이제 그 영상을 찍으려고 하면서 이렇게 인터넷에서 이렇게 구입한 거예요. 이게 전 침술가도 아니고 아무것도 아니에요. 이 목 부분 있잖아요. 이 목 부분에다가 이렇게 딱 얹어 놓고 이렇게 딱 대놓고 있으면은 이 신기하게도 이 머리가 맑아지고, 이게 머리가 맑아지면서 굉장히 그 어떤 피로도가 하여튼 그 없어지는데, 중요한 것은 이 또한 계속해서 붙이고 있으면 안 돼요. 20분에서 30분 이상 넘어가면 안 돼요. 이 더 계속 오래 하게 되면은 이 그 어깨죽지 이런 데라든지 이렇게 더 이렇게 막 뻐근해질 수가 있어요. 그러니까 20분에서 30분 동안, 또 반대로 잠시 누워서 이마 있잖아요. 이마. 자, 이마에다가도 이렇게 딱 대주고 약 한 10분에서 15분 동안 이렇게 딱 누워서 이렇게 대고 있으면은 머리가 말이죠, 굉장히 그 편안해지면서 맑아져요. 눈도 맑아지고 이렇게. 그 외에도 이 그 사용을 다양하게 활용할 그 부분이 굉장히 많아요. 이게 굉장히 유용하게 그 사용할 수 있는 그런 방법들이 굉장히 많이 있어요. 그러니까 자, 여러분들 이제 오늘은 이제 그 코에 관한 것이니까 이거를 여러분들이 사실 이 영상을 보시면서 이거를 저걸 그럼 어떻게 만들어야 되느냐, 그게 이제 고심이 될 거란 말이에요. 근데 사실 뭐 제가 이거를 만들어서 뭐 팔고 싶은 생각은 없거든요. 팔고 싶은 생각은 없는데, 그렇다면 이걸 어떻게 해야 될 것이냐. 좋아요. 그러면 뭐 굳이 여러분들이 꼭 필요로 해서 꼭 이걸 한번 해보고 싶다 하신 분은 이렇게 해요. 자, 좋아요, 구독
이거 누르신 분들 한해서 제가 만들어서 최대한의 싼 금액에 제가 이렇게 공급을 해드리도록 할게요. 자, 그러면 우선 이제 오늘 이제 첫 이와 관련 영상을 이렇게 이제 제작을 한 기념으로, 자, 이 영상을 보시고 진짜 내가 코로 고생을 많이 하고 있다, 진짜 못 견디겠구름, 엄청난 고생을 하고 있다, 이런 분에 한해서 선착순으로 10명만, 딱 10분만 그 댓글에 딱 올려주시면은 제가 무료로 해서 이렇게 이제 한 세트 이렇게 딱 보내드려 볼게요. 자, 보내드릴 테니까 일단 한번 해보시고, 여러분, 물론 이게 하루 이틀에 이렇게 좋아지는 것은 아니에요. 자, 이거를 제가 이제 한 가지 빠뜨려 먹었는데, 이거를 이제 그냥 갖다 대든 뭐 온열로 하든 어떤 방법으로 하든지 간에 이제 그런 것은 여러분들이 또 하면서 터득을 또 해야 되겠지만, 이제 어린아이들 같은 경우는 핫팩을 하지 말고, 자, 이걸로 그냥 갖다가 이렇게 대주면 되고, 코가 예를 들어서 뭐 크다든지 적다든지 그러면 이게 뭐 이렇게 누르면 좁혀지고, 이렇게 벌리면 이렇게 늘어나니까 이거는 조절해서 쓰면 돼요. 그런데 제가 아까 한 가지 이제 빠뜨렸다고 했는데, 자, 이거를 이렇게 하다 보면은 이제 어떤 일이 벌어지냐면은, 이거를 쭉 하다 보면은 뭐 2, 3일 내지는 일주일, 뭐 하여튼 그렇게 가지 않아서 이런 수가 있어요. 이 코가 꼭 풀 같은 코가 말이에요, 엄청나게 나올 수가 있어요. 뭐 어떤 영상을 보니까 가급적이면 코를 풀지 말라고 그러는데, 코를 풀지 않고 콧물만 닦아내라고 그러는데, 그건 제가 생각할 때는 좀 맞지 않는 것 같아요. 자, 이걸 이렇게 하다 보면은 코가 말이에요, 풀 있잖아요. 풀보다 조금 더 된 듯한 그런 코가 풀게 되면은 한도 끝도 없이 나와요. 자, 이런 분들은 이제 이 비염에서 이렇게 확실하게 벗어날 수가 있다. 그러니까 그렇게 나올 수도 있고 안 나올 수도 있고, 그리고 또 코피 같은 거는 말이에요, 이걸 계속 쭉 하다 보면은 코피 많이 나신 분들은 그냥 이 코 안에 점막이 자체가 이게 어떤 근본적인 이 치료 자체가 돼버리기 때문에, 코피 자주 나신 분들도 금방 이게 코피가 잘 안 나게 되고, 또 굉장히 건강한 코가 되어 간다는 것을 본인이 느껴요. 그러니까 이 코가 좀 이렇게 나오려고 그러면은 계속 풀어서 뿌리까지 그냥 코피가 나는 하이더라도 풀어내야 돼요. 그냥 싹 풀어내면은 굉장히, 그런데 그 많은 코가 어디서 이렇게 나온지는 모르겠어요. 하여튼 이거를 하니까 엄청난 코가 이렇게 풀보다 조금 된 그런 코가 쏟아지더라고요. 이렇게 많이 나오더라고요. 그러니까 이게 이제 어떤 세균들이 죽어서 그게 이제 뭐 떨어져 나오는 건지 어쩌는지는 모르지만은, 하여튼 신기하게도 그런 경험을 하신 분들이 있을 거예요. 틀림없이 이거를 하다 보면은. 그러니까 이거는 이제 코가 뭐 메마른다든지 조금 뭔가 이렇게 간질거리고 할 때 가급적이면은 손으로 만져서 이렇게 이렇게 코 속을 후빈다든지, 진짜 그런 것은 안 좋아요. 자꾸 그렇게 하면 있잖아요, 이 코가 더 안 좋아져요. 그러니까 가급적이면은 간지럽더라도, 그러니까 간지러울 때는 이거를 뭐 가지고 다니든 어쩌든지 간에 이걸 이렇게 코에다 이렇게 딱 대고 있으면은 신기하게도 그 간지러운 부분이 금방 사라져요. 금방 딱 사그라지면서 코에 어떤 수분이
싹 한 주 이렇게 생기는 것을 느낀단 말이에요. 그러면서 또 더 이렇게 메마르잖아요. 그러면은 그럴 때마다 그 뜨거운 물 컵에 해서 후 불면서 그 뜨거운 공기를 코로 딱 이렇게 들어 마시면은 굉장히 그 코가 시원해진 그런 그 느낌을 받아요. 그러면은 그 이제 뜨거운 김이 어떤 이렇게 간지러워졌을 때 이렇게 코를 이렇게 건들면은 어떤 균들이 안에서 막 달아 그러니까 이게 그 코가 막 간지러운 것 같아요. 그런데 이제 뜨거운 물을 갖다 코에다 이렇게 그 짐을 씌워주면은 그게 자연스럽게 잠잠해지는 거 여러분들 느껴보셨는지 모르겠는데, 야, 그렇게 수분을 이렇게 뜨거운 짐을 이렇게 쐈을 때 이렇게 좀 편안해지면 그때 이제 이놈 딱 갖다 들이대면서 영원히 세균이 잠들게끔 만들어 버려야 돼, 이게. 어쨌거나, 하여튼, 이건, 굉장히 간편하게 이렇게 사용해 볼 수 있다는 점에서 굉장히 유익한 것 같아요. 그리고, 어떠한 이걸 이렇게 쓴다고 그래서 문제가 있다든지, 뭐, 이렇게 그런 거는 전혀 없어요. 만약에 있다면은, 이걸 너무 많이 오래 해서 생기는 문제 그 외에는 다른 문제는 일절 없어요. 그러니까 예를 들어서 오늘 오전 뭐 오후 했다 그러면은 내일은 뭐 이렇게 하루 쉬어도 되고, 그러나 처음에는 사실상 굉장히 코가 안 좋으신 분들은 이제 매일 좀 한 20 정도는 이렇게 매일 해볼 필요는 있어요. 그런데 그렇지 않은 경우는 조금 더디 가더라도 하루 건너뛰고 그 다음날 하고, 또 그래도 또 괜찮은 것 같으면 또 이틀 뛰고 그 다음날 하고, 또 그래도 괜찮다 그러면은 뭐 3일 뛰고 4일 뛰고 뭐 하루씩 이런 식으로 사용을 하는 것이 굉장히 올바른 방법이고, 이거를 그냥 계속 하루 종일 이렇게 빨리 낫고 싶은 마음에서 대고 있으면은 절대 안 된다는 거. 이거를 처음에 댔을 때는, 코에다 댔을 때는 굉장히 깝깝하고 뭔가 별 반응도 없이 코가 어떤 시원해진다는 그런 느낌만 있을 뿐, 뭐 그다지 크게 뭐 갑작스럽게 막 좋아진다든지 그런 변화는 없어요. 그런데 이걸 딱 하고 난 다음 하루나 그 다음 날 이게 코가 시원해지고 편안해지고 이제 그런 것을 느낄 수가 있단 말이에요. 그렇기 때문에 가급적이면 여러분들 너무 오래 쓰는 거 이거를 하지 말아야 돼요. 이런 부분들을 참고하셔서 일단은 사용을 한번 해 보시는데, 문제는 이거를 만들기가 굉장히 좀 난해하기는 하겠죠. 그러나 손재주가 있으신 분들은 이거 만들 수도 있어요. 만들 수 있는데 이 볼트라든지 이런 것이 좀 구입하기는 굉장히 어려움이 좀 있을 거예요. 그렇지 않으면은 해볼 수 있는 거는 이거는 있어요. 이거 자석. 이게 이제 자석이 굉장히 좀 세거든요. 이게 자석을 큰 거 이렇게 가우스라고 그러죠. 200 가우스. 그러니까 약한 것서부터 이렇게 센 것까지 계속해서 이렇게 써봤는데, 약한 거는 사실상 이 코에다 계속 붙이고 다닐 수는 없잖아요. 그래서 이거는 자석 세기가 좀 세요. 그렇기 때문에 오래 하면 안 된다는 거예요. 이거를 이렇게 콧잔등 옆에다가 이렇게 손으로 이렇게 대고 있어도 돼요. 이런 식으로 대고 있어도 좀 이렇게 어깨가 아파서 그렇지 한 10분 15분 이런 거 하나 이렇게 구입을 하셔가지고, 이게 이제 5천 가우스거든요. 5천 가우스인데 이거를 계속해서 대면 안 된다는 거. 그러니까 이거를 코에 그냥 이런 자석만 갖다 댄다 하더라도 약 한 15분에서 15분 정도만 이쪽으로 댔다가 또 이쪽으로 댔다가, 이렇게 양쪽으로 이렇게 대주면은, 대고 딱 있으면은요, 여기 이 부분이 땀이 서리면서 이게 수분이 싹 올라와요. 수분이 올라오면서
그 코가, 메마른 코가 서서히 변화된 걸 느낀단 말이에요. 이런 것을 이렇게 이제 사서 해볼 수도 있으니까 참고로 하시고, 자, 일단 오늘은 이제 여기까지 일단 알려드릴 테니까, 이거 그 핫팩 쓰는 이 방법은 또 다음 편에서 이거 지금 그 활용하는 그 방법을 여기서 더 찾고 얘기를 하면 영상이 너무 길어진단 말이에요. 그렇기 때문에 좋아요, 구독 눌러주시면은 다음 또 영상에서 이것도 활용하는 방법을 알려드릴 테니까 일단 오늘은 여기까지 일단 하고 일단 해봐요. 해보시면은 여러분들 굉장히 도움이 많이 되실 겁니다. 네, 오늘은 여기까지 하겠습니다.